আঁর নাতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মাও গেইয়ে গই দুনিয়াত্তুন, বাফও ফর্দা গরি গিয়ে। এহন আঁইও হন টাইমত যাই গই হোয়াই ন যা, আঁইও বুড়ো অই গেই গই। এহন আঁর নাতিবারে যুদি আঁই এক্কান সুন্দর জাগাত দি যাইত ন ফারি, লাই যাইত ন ফারি, তইলে আঁই মরিয়েরেও কি ফাইতাম ন? শান্তি ন ফাইয়ুম। এহন আঁর নাতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবার দায়িত্বয়ান হনে লবি হ, কিন্তু দায়িত্ব দে শর্ত আছে। শর্ত অইলদে জানত্তুন, বউঅত্তুন, ফোয়াত্তুন, মালত্তুন, ধনত্তুন, সম্পত্তিত্তুন। জানত্তুন, মালত্তুন, ধনত্তুন, বউ ফোয়াত্তুন আঁর নাতিরে বেশি ভালোবাসিত ফারিবো দে এইল্লা গরিয়েরে কাবা শরীফর গিলাফ ধরিয়েরে ওয়াদা গরা ফরিবো। শর্ত বড় মজবুত ন? সময়ে বউত জনে দায়িত্ব লদে না, বউঅর তালত বাজি আবার ইবারে অবেহেলা বানাই ফেলায়। এই হন নি? এইল্লা অই ন যা নে? ইয়াল্লা আব্দুল মুত্তালিব রাদিয়াল্লাহু শর্ত চ। হনে লইত ফারিবে হ। হযরত আব্বাস রাদিয়াল্লাহু হদে আঁরে দি ফেল। হদে দায়িত্ব লইত ফারিবে না? হদে দায়িত্ব কিল্লা লর, আঁরে দঅ। হযরতে আল হারিস, আল জুবাইর, আবু লাহাবে হদ্দে, শর্তটা তো কিল্লা লর আব্বাজান, আঁরারে দি ফেল, আঁর ভাইফুতরে আঁরা ফাইল্লুম দে এরি। আব্দুল মুত্তালিবে হদে এইল্লা অইতো নু। আব্দুল মুত্তালিবে জানে দে ইবা হনো সাধারণ হনো ফোয়া, আইচ্ছা হন নি? নয়। ইবা ইমামুল আম্বিয়া। কিন্তু কিয়রে দুনিয়ারে প্রকাইন্য গরেদ্দে। রসুল পাক কি 40 বছরর নবী নিয়ে? আইচ্ছা হন নি? নুরুন নবী নিজে হদ্দে রসুল পাকর জবানে, কুনতু নাবিয়্যান বাইনাল মাই ওয়াত তিন। মেডিয়ার ফানি তো দূরর কথা, জান্নাত জাহান্নাম উদ্দা এত্তা তৈয়ার ন অই, কাবা শরীফ উদ্দার অস্তিত্ব নাই। আঁই আদম তো দূরর কথা, আঁই বউত আগর নবী। আউয়ালু, আউয়ালু মানি প্রথম। আউয়ালু মা খালাকাল্লাহু নুরি, সর্বপ্রথম আল্লাহর কুদরতর নূরত্তুন আঁই নবীর নূররে প্রথম বানাইয়্যে আল্লায়। আঁর নবী হদ্দে, আনা নূরুম মিন নূরিল্লাহ, ওয়া কুল্লু শাইইম মিন নূরি। আঁই নবী নূর, আঁর নূরত্তুন গোডা সৃষ্টি জগৎ, 18,000 মখলুকাত আল্লায় বানাইয়্যে। তইলে নবী ইবা আজিয়ার নবী ন, 40 বছরকে নবী ন, বউত আগর নবী। সুবহানাল্লাহ। যেত্তে লা ইলাহা ইল্লাল্লাহ আছে, এত্তে মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছে। যেডে লা ইলাহা ইল্লাল্লাহ আছে, এই টাইমত মুহাম্মাদুর রাসূলুল্লাহও আছিল, আছিল। সুবহানাল্লাহ। তইলে ইয়ন শেষ পর্যায়ে হদে এইল্লা ডের ডের গেলোয়া অইলে অইতো ন। লঅনর মতো, দায়িত্ব লঅনর মতো লোয়া ফরিবো। শেষ পর্যায়ে আঁর রসুলর ছোড চাচা হযরত আবু তালেব, ইবা আবু তালেব অইলদে হযরত আলীর বাপ, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর বাপ। ইবা হদ্দে, আব্বাজান, অনত্তু যুদি মহব্বত লাগে, আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই জানত্তুন, ধনত্তুন, ব্যবসাত্তুন, ফোয়াত্তুন, বউঅত্তুন, আঁর ভাইফুতরে আঁই বেশি মহব্বত গইজ্জুম। মনে চাইলে আঁরে দি ফেলাইত ফারিবে। এ দায়িত্ব লদ্দে হনে? হযরতে আবু তালেব। আলী, হযরত আলী রাদিয়াল্লাহুর আব্বাজান আবু তালেব। আঁরে দি ফেলাইত ফারিবে। আইজো হযরত আলী রাদিয়াল্লাহু জন্মগ্রহণ ন গরে, এ দায়িত্ব লদ্দে। তাই, আইচ্ছা, ঠিক আছে। ফোয়াগুনত্তু ফুছার লর, জিজ্ঞেস গরের আব্দুল মুত্তালিব, আবু তালেবে চার, তোঁয়ার ভাইফুতরে কি তাঁরে দি ফেলাইয়ুম না? ইতারা হদ্দে দি ফেলো, আঁরাও যাইয়েরে চাইয়ুম দে এরি। আঁরাও যাইয়েরে আঁর ভাইফুতরে এডে মহব্বত গরিগুম, দি ফেলো। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়েরে, আইয়ো ভাইফুত, দয়াল নবীরে লইয়েরে ঘর উজু আঁডা শুরু গইল্লো আবু তালেবে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর আব্বাজান। লই যাইতে লই যাইতে আধা ফথত, আধা মাইজ্জাত থাইম্মে, মনে মনে চিন্তা গরের, জানত্তুন, ধনত্তুন, বউঅত্তুন, ফোয়াত্তুন, ব্যবসাত্তুন, আঁর ভাইফুতরে আঁই বেশি মহব্বত গরিগুম বিলি হই, আঁর বাফ আব্দুল মুত্তালিবর লয় ওয়াদা গরিয়েরে আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই আন্নি। কিন্তু ঘরত যুদি বউয়ে ডিস্টার্ব গরে, তইলে তো বেগ্গুন মার্ডার, ভাবের দে। ঘরত যুদি বউয়ে যুদি এক্কানা ডিস্টার্ব গরে, বেগ্গুন তো মার্ডার, মনে মনে ভাবের দে। তবু আল্লাহ শরত লই যাই গই। তোঁয়ারার আওয়াজে যুদি আঁরারে নষ্ট গরে, তইলে এইয়ান লাকি আর লাভ নাই তো। ফোয়াছা বোয়াই দঅ, নইলে বাড়িত ফাটাই দঅ, আওয়াজ গরের দে গুন। আদব গরি বেগ্গুন বইয়ন। অনে অইন্যাইন্য হুজুর অইলে, ইবা ওয়াজ গরে গুনে মাতিলেও চলে, ইবা হুজুর আলাদা। মাইয়াফোয়াগুন যাইতে কও না, ছোট ছোট মাইয়াফোয়াগুন। যাও বাবা, বাড়ি যাও। আল্লাহর অসংখ্য মেহেরবানি। আল্লাহ মাহফিলর সওয়াব আঁর নবীর রওজা মুবারকত ফোঁছাই দঅক। নবুয়তর, রসুলর নবুয়তর খুশবু আঁরারে নসিব গরক। যুগে যুগে নবী, রসুল, সাহাবা, শুহাদা, আলেম, ওলামা, পীর, বুজুর্গ, ওলি, আবদাল, পৃথিবীর মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আমাদের আপনাদের মা, বাপ, দাদা, দাদি, নানা, নানি, আওলাদ পর্যন্ত যারা দুনিয়া ছাড়ি কবরত গেইয়ে গই, তারার রুহর মইধ্যে আল্লাহ মাহফিলর সওয়াব পৌঁছাই দেন। মাহফিল নয়েজ মারি দিবো, কমাই দঅ, ফিস ফিস গরি আওয়াজ গরের দে, বন্ধ গরি দিও। আওয়াজ কমাও। এই। তাইলে মিলাদুন নবী, নবীর মাহফিল। আঁর নবী হদ্দে, যে মাহফিলর মইধ্যে রসুলর দরুদ সালাম ফরা যায়, আঁর নবীরে মহব্বত গরা যায়, মাহফিল ইয়ানরে রহমতর ফেরেস্তা অলে ঘিরি ফেলায়। বড় গরি হন। এডে যা দরুদ সালাম ফরগুম, শুরু অইয়ে গই দেরি নাশি। মানে ডাইরেক্ট ইয়ত্তুন মাহফিলত্তুন ডাইরেক্ট আসমানত আল্লাহর আরশ আজিমত বলে ডাইরেক্ট ইক্কে ইক্কে ছাড়া, ভেজাল ছাড়া, শোরুমর ডইক্কে ফেরেস্তা অল একজনর হাঁদর উদ্দি একজন ফারা দি দি আসমান ফইয্যন্ত উগ্গো শোরুম অই যায় গই। যা দরুদ সালাম ফরা যায়, ডাইরেক্ট আল্লাহর দরবারত কবুল অই যায়। এল্লাই মাহফিলরে ইজ্জত গরিবেন। মাহফিলত হনো মানুষ বেয়াদফি গইল্লে, আঁর নবী হদ্দে, লানাতুল্লাহি আলা শাররিকুম, তার উদ্দি খোদার লানত। উডি বই খাইত ফাইত্তো ন ইবা আর জীবনত, তকদির ফরিবর্তন অইতো ন। মাহফিলত কেউ বেয়াদফি গইল্লে, ইবার লাইফ বরবাদ অই যাইবো গই। মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই। আর নবীর মাহফিলত বেয়াদফি গইল্লে ইমান যাইবো গই। ইয়ান আরো ইয়ানত্তুন কঠিন বেশি। তই আজিয়া আঁরা বড় হোয়াইল্লা ভাইগ্যবান। অনরা আঁরা যে আইয়েরে বইত ফাইরগি। মনে গইত্তে লাইগ্যে দে আঁরা এক্কান বিলর মইধ্যে বই লই। আঁর নবী হদ্দে, ফাইন সালাতুকুম তাবলাগানি ইলাইয়া। হনো উম্মতে যুদি আঁই নবীর উদ্দি দরুদ শরীফ ফরিগে, আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই নবীর রওজাত্তুন ফর্দা খুলি উম্মত ইবার চেহারা উজু চাই থাকি। আঁরা প্রয়োজনে রওজানত বই লই দে, কিন্তু মদিনার রসুল ফর্দা খুলি আঁরার চেহারা উজু চার। আঁর নবী হদ্দে, চেহারা কিল্লাই চাইদ্দে? কিয়ামতর দিন যেন এগুনরে আর চিনতে ভুল ন অয়, এগুনরে যেন আঁই বুগত বাজাইয়েরে জান্নাতত লই যাইত ফারি মতো। এল্লা আঁরা যেদ্দুর আইস্যি মানুষ, আফসোস নাই। আল্লাহ নবী কবুল গরি ফেলাইলে বুঝিবা দে তকদির ফরিবর্তন অই যাইবো গই। রসুল পাকের বয়স যেত্তে 8 বছর অইয়ে, আল্লাহর পিয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবীর বয়স যেত্তে হ বছর? মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা, দুধু মা, ইবায়ে আব্দুল মুত্তালিবরে আনিয়েরে দি ফেলাইয়ে। মা আমেনা তো 6 বছর বয়সত দুনিয়াত্তুন ফর্দা মুবারক গরি গিয়ে। মা হালিমা আনিয়েরে আব্দুল মুত্তালিব কাবায়ে মুআজ্জামার মুতওয়াল্লি, রসুলে পাকের দাদা, ইবারে আনি দি ফেলাইয়ে, অনের নাতিগো অনে বুঝি লন। যে তায়েফের মইধ্যে অনের নাতিরে লই আঁই থাইকতাম, আজীবন রাখিবার খিয়াল আছিল, কিন্তু এলাকার মইধ্যে দুষ্কৃতি বাড়ি গিয়ে গই। এই আঁর ফোয়া মোহাম্মদের শরীল মোবারকত আঘাত গরিবো ফান ফান আঁত্তে লাগের। কারণ ইবাত্তুন এক এক্কান মোজেজা জিনিস দেহা যাদ্দে, বউত জনে সইজ্য গরিত ন ফারের। ইয়াল্লাই অনের নাতিরে আঁই অনের হাছে দি গেলাম। মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু, রসুল পাকের দুদু মা। আঁর নবীর দাদারে দি গেইয়ে। রসুল পাকের দাদা ইবা হইবে, ইবা কাবা শরীফের মতোয়াল্লি। ইবারে হদ্দে মুস্তাজাবুদ দাওয়া। ইবা আত তুলিবার আগে দোয়া কবুল অই যাইতো গই। বড় গরি হঅ না। ইবা কাবা শরীফত ঝাড়ু দিতো দে। ইবা কাবা শরীফের মতোয়াল্লি, ইবা কাবাত কি দিতো দে? ইয়ারা তো মতোয়াল্লি আর সভাপতি বানাইলে, এগুন মলই দি ঝাড়ু দিয়া দে। বুঝছো? বেশ কম অই গিয়ে গই। তইলে আইয়ন কাবায়ে মুআজ্জামার মতোয়াল্লি আঁর নবীরে, রসুলে পাকেরে গছি লইয়ে। আঁর রসুলর দাদা আব্দুল মুত্তালিব চিন্তাত ফইল্লো, এহন তো আঁর নাতিরে আঁরে দি গেইয়ে দে না। 6 মাস বয়স যেত্তে রসুলর অইয়ে গর্ভ মোবারকত, আঁর রসুল পাকের আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু দুনিয়ার তেকুন ফর্দা গরি গিয়ে। 6 বছর বয়সত মা গেইয়ে গই, তইলে এতিম অই ন গেইয়ে? হঅ না। বাপ মা দুনুয়া যেত্তে মারা যায়, ইবারে হদ্দে এতিম অইয়ে, সিঁয়র অই গেইয়ে গই। হয় না? হয়। এতিম কারে হয়? এতিম হদ্দে নাবালেগ অবস্থায় যদি হনো মানুষ মারা যায়, ফোয়া ইবারে হদ্দে, এসে হন নি? নাবালেগ অবস্থায় যদি মা বাপ মারা যায়, ইবারে হদ্দে এতিম। ইয়াত আষ্ট ফোয়ার বাফে হদ্দে আঁই এতিম। এসে ওই বোর্ডর খাট ইয়ান খাইবার লাই চলেরি। তইলে এতিম শুধু থাইবো দে নাবালেগ ফইজ্জন্ত, বালেগ অইলে ইবা আর এতিম নাই। মসলা ইয়ান খিয়াল রাইক্কো। তইলে আইয়ন আঁর রসুলর নাতি মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হ বছর কইলাম দে? 8 বছর বয়স। আল্লাহর পিয়ারা মাহবুব নবীরে লইয়েরে আঁর রসুলর দাদা চিন্তাত ফরি গিয়ে। কারণ আঁর রসুলর দাদিও তো দুনিয়াত নাই। দাদা আছে দে না, দাদিও। রসুল পাকের মাও দুনিয়াত্তুন ফর্দা মোবারক অইয়ে। বাফও গেইয়ে গই 6 মাস গর্ভ অবস্থায় থাকা অবস্থায়। আঁর রসুলর দাদাত্তে ফোয়া আছিল দে দস্যু। আব্দুল মুত্তালিব রাদিয়াল্লাহু তাআলা আনহুত্তে ফোয়া আছিল দে হবুয়ো? মাইয়াফোয়া আছিল দে ছউয়ো। মোট হজন? 16 জন। আব্দুল মুত্তালিবত্তে মাইয়াফোয়া এদ্দে ফোয়ায়ে মিলি হজন? এত্তুন একজন মারা গেইয়ে, ইবার নাম অইলদে আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু। তইলে আর বাদ বাকিগুন আছে না? এক্কান বুঝতে লাইগ্গুন না? না, আঁর রসুলর দাদায় হদ্দে, আঁইও তো বুড়ো অই যাইর গই, হন টাইমত আঁই মারা যাই। এহন আঁর এই নাতির দায়িত্বয়ান কারে দিত ফারির? মাও নাই, বাফও মারা গেইয়ে গই। এহন এই নাতির দায়িত্ব কারে দির? চিন্তা গইত্তে গইত্তে আঁর রসুলর দাদা আব্দুল মুত্তালিবে ফোয়া আরো নউয়া নাই নিয়ে? আচ্ছা, হন নি? ফোয়া নউয়া বেয়াগ্গুনরে ডাইক্কে। খাজা আব্দুল্লাহ তো ফর্দা মোবারক অইয়ে, আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু। হযরত আব্বাস রাদিয়াল্লাহু, আঁর রসুলর চাচা, আবু তালেব আঁর রসুলর চাচা, আল হারিস, আল জুবাইর, আবু লাহাব, এগুন অইলদে বেগ্গুন রসুল পাকের চাচা। বেগ্গুনরে ডাইক্কে। তারা চিন্তাত ফইল্লো দে, আঁর আব্বা তো ইভাবে আঁরা বেগ্গুনরে এইল্লা হনোদিন ন ডাকে, আজিয়া কিল্লাই ডাকের? নিশ্চয় আঁর আব্বার হনো এক্কান উদ্দেশ্য আছে। ফোয়া বেগ্গুনরে ডাকি, আঁর রসুল পাকরে আঁর রসুলর দাদার লান মোবারকত বোয়াইয়ে, ইবা নুরানি নবী ন না? নূর ভাসের। আহসানান নাস ওয়াজহান ওয়া আহসানাহুম খলকান। সৃষ্টি জগতর নুরুন নবীত্তুন সুন্দর নূর মুবারক আর কিয়ান ন আছিল। এক্কা বড় গরি। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, রসুলর প্রথমা স্ত্রী হদ্দে, হদ্দে অন্ধকার কবরত, উইসর অন্ধকার কবরর মইধ্যে, দুরা ঘরর মইধ্যে, আঁধারর মইধ্যে সুইচ গলাইত থাইত্তাম দে, যেত্তে নুরুন নবী ঘরত আইস্তো, আঁই আঁধার কবরত, আঁধার ঘরর মইধ্যে সুইচর মইধ্যে কি গলাইতাম? সুতো ঢুকাইতাম। তইলে নূরের নবীর নূরের প্রকাশ ইন হইলে চিন্তা গরো। এক্কান বড় গরি হঅ না। নুরুন নবী ঘরত আইলে সুইচত কি গলাইতো হদ্দে? তার মানি ইবা হইলে নূর। সুবহানাল্লাহ। ফোয়া বেয়াগ্গুন অত্তর অই গিয়ে। আল হারিস, আল জুবাইর, হযরত আব্বাস, আবু তালেব, আবু লাহাব, রসুলর চাচা। আবু জেহেল আবার চাচা ন, ইবা ফারাইল্যা চাচা। আবার ইয়ান খিয়াল রাইক্কো। আবু জেহেল অইলদে ফারাইল্যা চাচা। ফোয়া নজন বেয়াগ্গুনরে ডাকিয়েরে হদ্দে, ও ফুতাইন, তুঁয়ারারে ডাক্কি দে এক্কান উদ্দেশ্য। আঁর নাতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মাও গেইয়ে গই দুনিয়াত্তুন, বাফও ফর্দা গরি গিয়ে। এহন আঁইও হন টাইমত যাই গই, হোয়াই ন যা, আঁইও বুড়ো অই গেই গই। এহন আঁর নাতিবারে যুদি আঁই এক্কান সুন্দর জাগাত দি যাইত ন ফারি, লাই যাইত ন ফারি, তইলে আঁই মরিয়েরেও কি ফাইতাম ন? শান্তি ন ফাইয়ুম। এহন আঁর নাতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবার দায়িত্বয়ান হনে লবি হঅ, কিন্তু দায়িত্ব দে শর্ত আছে। শর্ত অইলদে জানত্তুন, বউঅত্তুন, ফোয়াত্তুন, মালত্তুন, ধনত্তুন, সম্পত্তিত্তুন। জানত্তুন, মালত্তুন, ধনত্তুন, বউ ফোয়াত্তুন আঁর নাতিরে বেশি ভালোবাসিত ফারিবো দে এইল্যা গরিয়েরে কাবা শরীফর গিলাফ ধরিয়েরে ওয়াদা গরা ফরিবো। শর্ত বড় মজবুত ন? সময়ে বউত জনে দায়িত্ব লদে না, বউঅর তালত বাজি আবার ইবারে অবহেলা বানাই ফেলায়। এই হন নি? এইল্যা অই ন যা না? এলা আব্দুল মুত্তালিব রাদিয়াল্লাহু শর্ত চঅ। হনে লইত ফারিবা হঅ। হযরত আব্বাস রাদিয়াল্লাহু হদ্দে, আঁরে দি ফেল। হদ্দে দায়িত্ব লইত ফারিবা না? হদ্দে দায়িত্ব কিল্লা লর, আঁরে দঅ। হযরতে আল হারিস, আল জুবাইর, আবু লাহাবে হদ্দে, শর্ত-টর্ত কিল্লা লর আব্বাজান, আঁরারে দি ফেল, আঁর ভাইফুতরে আঁরা ফাইল্লুম দে এরি। আব্দুল মুত্তালিবে হদ্দে এইল্যা অইতো ন। আব্দুল মুত্তালিবে জানে দে ইবা হনো সাধারণ হনো ফোয়া, আইচ্ছা হন নি? নয়। ইবা ইমামুল আম্বিয়া। কিন্তু কিয়রে দুনিয়ারে প্রকাশ ন গরেদ্দে। রসুল পাক কি 40 বছরর নবী নি? আইচ্ছা হন নি? নুরুন নবী নিজে হদ্দে রসুল পাকর জবানে, "কুনতু নাবিয়্যান বাইনাল মাই ওয়াত-তিন।" মেডি আর ফানি তো দূরর কথা, জান্নাত জাহান্নাম উদ্দা তৈয়ার ন অই, কাবা শরীফ উদ্দার অস্তিত্ব নাই। আঁই আদম তো দূরর কথা, আঁই বউত আগর নবী। আউয়ালু, আউয়ালু মানি প্রথম। আউয়ালু মা খালাকাল্লাহু নূরি, সর্বপ্রথম আল্লাহর কুদরতর নূরত্তুন আঁই নবীর নূররে প্রথম বানাইয়্যে আল্লায়। আঁর নবীয়ে হদ্দে, "আনা নূরুম মিন নূরিল্লাহ, ওয়া কুল্লু শাইইম মিন নূরি।" আঁই নবী নূর, আঁর নূরত্তুন গোডা সৃষ্টি জগৎ, 18,000 মখলুকাত আল্লায় বানাইয়্যে। তইলে নবী ইবা আজিয়ার নবী ন, 40 বছরকে নবী ন, বউত আগর নবী। সুবহানাল্লাহ। যেত্তে লা ইলাহা ইল্লাল্লাহ আছে, এত্তে মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছে। যেডে লা ইলাহা ইল্লাল্লাহ আছে, এই টাইমত মুহাম্মাদুর রাসূলুল্লাহও আছিল, আছিল। সুবহানাল্লাহ। তইলে ইয়ন শেষ পর্যায়ে হদ্দে এইল্যা ঢের ঢের গেলোয়া অইলে অইতো ন। লঅনর মতো, দায়িত্ব লঅনর মতো লোয়া ফরিবো। শেষ পর্যায়ে আঁর রসুলর ছোড চাচা হযরত আবু তালেব, ইবা আবু তালেব অইলদে হযরত আলীর বাপ, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর বাপ। ইবা হদ্দে, আব্বাজান, অনত্তে যুদি মহব্বত লাগে, আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই জানত্তুন, ধনত্তুন, ব্যবসাত্তুন, ফোয়াত্তুন, বউঅত্তুন, আঁর ভাইফুতরে আঁই বেশি মহব্বত গইরগুম। মনে চাইলে আঁরে দি ফেলাইত ফারিবা। এ দায়িত্ব লদ্দে হনে? হযরতে আবু তালেব। আলী, হযরত আলী রাদিয়াল্লাহুর আব্বাজান আবু তালেব। আঁরে দি ফেলাইত ফারিবা। আইজো হযরত আলী রাদিয়াল্লাহু জন্মগ্রহণ ন গরে, এ দায়িত্ব লদ্দে। তই আচ্ছা, ঠিক আছে। ফোয়ার গুনত্তু ফুছার লর, জিজ্ঞেস গরের আব্দুল মুত্তালিব। আবু তালেবে চার, তোঁয়ার ভাইফুতরে কি তেঁরে দি ফেলাইয়ুম না? ইতারা হদ্দে দি ফেলো, আঁরাও যাইয়েরে চাইয়ুম দেরি। আঁরাও যাইয়েরে আঁর ভাইফুতরে এডে মহব্বত গরিগুম, দি ফেলো। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়েরে, আইয়ো ভাইফুত, দয়াল নবীরে লইয়েরে ঘর উজু আঁডা শুরু গইল্লো আবু তালেবে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর আব্বাজান। লই যাইতে লই যাইতে আধা ফথত, আধা মাইজ্জাত থাইম্মে, মনে মনে চিন্তা গরের, জানত্তুন, ধনত্তুন, বউঅত্তুন, ফোয়াত্তুন, ব্যবসাত্তুন আঁর ভাইফুতরে আঁই বেশি মহব্বত গরিগুম বিলি হই, আঁর বাপ আব্দুল মুত্তালিবর লয় ওয়াদা গরিয়েরে আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই আন্নি। কিন্তু ঘরত যুদি বউয়ে ডিস্টার্ব গরে, তইলে তো বেগ্গুন মার্ডার, ভাবের দে। ঘরত যুদি বউয়ে যুদি এক্কানা ডিস্টার্ব গরে, বেগ্গুন তো মার্ডার, মনে মনে ভাবের দে। তবু আল্লার শরত লই যাই গই। আঁর নাতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মাও গেইয়ে গই দুনিয়াত্তুন, বাফও ফর্দা গরি গিয়ে। এহন আঁইও হন টাইমত যাই গই, হোয়াই ন যা, আঁইও বুড়ো অই গেই গই। এহন আঁর নাতিবারে যুদি আঁই এক্কান সুন্দর জাগাত দি যাইত ন ফারি, লাই যাইত ন ফারি, তইলে আঁই মরিয়েরেও কি ফাইতাম ন? শান্তি ন ফাইয়ুম। এহন আঁর নাতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবার দায়িত্বয়ান হনে লবি হ, কিন্তু দায়িত্ব দে শর্ত আছে। শর্ত অইলদে জানত্তুন, বউঅত্তুন, ফোয়াত্তুন, মালত্তুন, ধনত্তুন, সম্পত্তিত্তুন। জানত্তুন, মালত্তুন, ধনত্তুন, বউ ফোয়াত্তুন আঁর নাতিরে বেশি ভালোবাসিত ফারিবো দে এইল্লা গরিয়েরে কাবা শরীফর গিলাফ ধরিয়েরে ওয়াদা গরা ফরিবো। শর্ত বড় মজবুত ন? সময় বউত জনে দায়িত্ব লদে না, বউঅর তালত বাজি আবার ইবারে অবেহেলা বানাই ফেলায়। এই হন নি? এইল্লা অই ন যা না? এলা আব্দুল মুত্তালিব রাদিয়াল্লাহু শর্ত চ। হনে লইত ফারিবা হ। হযরত আব্বাস রাদিয়াল্লাহু হদ্দে আঁরে দি ফেলো। হদ্দে দায়িত্ব লইত ফারিবা না? হদ্দে দায়িত্ব কিল্লা লর, আঁরে দঅ। হযরতে আল হারিস, আল জুবাইর, আবু লাহাবে হদ্দে, শর্ত-টর্ত কিল্লা লর আব্বাজান, আঁরারে দি ফেলো, আঁর ভাইফুতরে আঁরা ফাইল্লুম দেরি। আব্দুল মুত্তালিবে হদ্দে এইল্লা অইতো ন। আব্দুল মুত্তালিবে জানে দে ইবা হনো সাধারণ হনো ফোয়া, আচ্ছা হন নি? নয়। ইবা ইমামুল আম্বিয়া। কিন্তু কিয়রে দুনিয়ারে প্রকাশ গরেদ্দে। রসুল পাক কি 40 বছরর নবী নি? আচ্ছা হন নি? নুরুন নবী নিজে হদ্দে রসুল পাকর জবানে, "كنت نبيا بين الماء والطين." মেডি আর ফানি তো দূরর হতা, জান্নাত জাহান্নাম উদ্দা তৈয়ার ন অই। কাবা শরীফ উদ্দার অস্তিত্ব নাই। আঁই আদম তো দূরর হতা, আঁই বউত আগর নবী। আউয়ালু মানি ফথম। أول ما خلق الله نوري, সর্বপ্রথম আল্লার কুদরতর নূরত্তুন আঁই নবীর নূররে ফথম বানাইয়্যে আল্লায়। আঁর নবীয়ে হদ্দে, "أنا نور من نور الله وكل شيء من نوري." আঁই নবী নূর, আঁর নূরত্তুন গোডা সৃষ্টি জগৎ, 18,000 মখলুকাত আল্লায় বানাইয়্যে। তইলে নবী ইবা আজিয়ার নবী ন, 40 বছরকে নবী ন, বউত আগর নবী। সুবহানাল্লাহ। যেত্তে লা ইলাহা ইল্লাল্লাহ আছে, এত্তে মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছে। যেডে লা ইলাহা ইল্লাল্লাহ আছে, এই টাইমত মুহাম্মাদুর রাসূলুল্লাহও আছিল, আছিল। সুবহানাল্লাহ। তইলে ইয়ুন শেষ পর্যায়ে হদ্দে এইল্লা ঢের ঢের গেলোয়া অইলে অইতো ন। লঅনর মতো, দায়িত্ব লঅনর মতো লোয়া ফরিবো। শেষ পর্যায়ে আঁর রসুলর ছোড চাচা হযরত আবু তালেব, ইবা আবু তালেব অইলদে হযরত আলীর বাপ, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর বাপ। ইবা হদ্দে, আব্বাজান, অনত্তু যুদি মহব্বত লাগে, আঁর ভাইফুত মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই জানত্তুন, ধনত্তুন, ব্যবসাত্তুন, ফোয়াত্তুন, বউঅত্তুন, আঁর ভাইফুতরে আঁই বেশি মহব্বত গইরগুম। মনে চাইলে আঁরে দি ফেলাইত ফারিবা। এ দায়িত্ব লদ্দে হনে? হযরতে আবু তালেব। হযরত আলী রাদিয়াল্লাহুর আব্বাজান আবু তালেব। আঁরে দি ফেলাইত ফারিবা। আইজো হযরত আলী রাদিয়াল্লাহু জন্মগ্রহণ ন গরে, এ দায়িত্ব লদ্দে। তই আচ্ছা, ঠিক আছে। ফোয়ার গুনত্তু ফুছার লর, জিজ্ঞেস গরের আব্দুল মুত্তালিব। আবু তালেবে চার, তোঁয়ার ভাইফুতরে কি তেঁরে দি ফেলাইয়ুম না? ইতারা হদ্দে দি ফেলো, আঁরাও যাইয়েরে চাইয়ুম দেরি। আঁরাও যাইয়েরে আঁর ভাইফুতরে এডে মহব্বত গরিগুম, দি ফেলো। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়েরে আইয়ো ভাইফুত। দয়াল নবীরে লইয়েরে ঘর উজু আঁডা শুরু গইল্লো আবু তালেবে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর আব্বাজান। লই যাইতে লই যাইতে আধা ফঁতত আধা মাইজ্জাত থাইম্মে, মনে মনে চিন্তা গরের, জানত্তুন, ধনত্তুন, বউঅত্তুন, ফোয়াত্তুন, ব্যবসাত্তুন, আঁর ভাইফুতরে আঁই বেশি মহব্বত গরিগুম বিলি হই, আঁর বাপ আব্দুল মুত্তালিবর লয় ওয়াদা গরিয়েরে আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই আন্নি। কিন্তু ঘরত যুদি বউয়ে ডিস্টার্ব গরে, তইলে তো বেগ্গুন মার্ডার, ভাবের দে। ঘরত যুদি বউয়ে যুদি এক্কানা ডিস্টার্ব গরে, বেগ্গুন তো মার্ডার, মনে মনে ভাবের দে। তবু আল্লার শরত লই যাই গই। তোঁয়ারার আওয়াজে যুদি আঁরারে নষ্ট গরে, তইলে এইয়ান লাকি আর লাভ নাই তো। ফোয়াছা বোয়াই দো, নইলে বাড়িত ফাটাই দো, আওয়াজ গরের দে গুন। আদব গরি বেগ্গুন বইয়ন। উনি অইন্যাইন্য হুজুর অইলে, ইবা ওয়াজ গরে গুনে মাতিলেও চলে, ইবা হুজুর আলাদা। মাইয়াফোয়াগুন যাইতে কও না, উনি ছোট ছোট মাইয়াফোয়াগুন। যাও বাবা, বাড়ি যাও। আল্লাহর অসংখ্য মেহেরবানি। আল্লাহ মাহফিলর সওয়াব আঁর নবীর রওজা মুবারকত ফোঁছাই দোক। নবুয়তর, রসুলর নবুয়তর খুশবু আঁরারে নসিব গরক। যুগে যুগে নবী, রসুল, সাহাবা, শুহাদা, আলেম, ওলামা, পীর, বুজুর্গ, ওলি, আবদাল, পৃথিবীর মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আমাদের আপনাদের মা, বাপ, দাদা, দাদি, নানা, নানি, আওলাদ পর্যন্ত যারা দুনিয়া ছাড়ি কবরত গেইয়ে গই, তারার রুহর মধ্যে আল্লাহ মাহফিলর সওয়াব পৌঁছাই দেন। মাহফিল নয়েজ মারি দিবো, কমাই দাও, ফিস ফিস গরি আওয়াজ গরের দে, বন্ধ গরি দিও। আওয়াজ কমাও। এই। তাইলে মিলাদুন নবী, নবীর মাহফিল। আঁর নবী হদ্দে, যে মাহফিলর মধ্যে রসুলর দরুদ সালাম ফড়া যায়, আঁর নবীরে মহব্বত গরা যায়, মাহফিল ইয়ানরে রহমতর ফেরেস্তা অলে ঘিরি ফেলায়। বড় গরি হন। এডে যা দরুদ সালাম ফরগুম, শুরু অই গিয়ে দেরি নাশি। মানে ডাইরেক্ট ইয়ত্তুন, মাহফিলত্তুন ডাইরেক্ট আসমানত আল্লাহর আরশ আজিমত বলে ডাইরেক্ট ইক্কে ইক্কে ছাড়া, ভেজাল ছাড়া, সুরুমর ঢুইক্কে ফেরেস্তা অল একজনর হাঁদর উদ্দি একজন ফাড়া দি দি আসমান ফইয্যন্ত উগ্গো সুরুম অই যায় গই। যা দরুদ সালাম ফড়া যায়, ডাইরেক্ট আল্লাহর দরবারত কবুল অই যায়। ঠিক এল্লাই মাহফিলরে ইজ্জত গরিবেন। মাহফিলত হনো মানুষ বেয়াদফি গইল্লে, আঁর নবী হদ্দে, "লানাতুল্লাহি আলা শাররিকুম", তার উদ্দি খোদার লানত। উডি বই খাইতে তো নইবে আর জীবনত, তকদির ফরিবর্তন অইতো ন। মাহফিলত কেউ বেয়াদফি গইল্লে, ইবার লাইফ বরবাদ অই যাইবো গই। মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই। আর নবীর মাহফিলত বেয়াদফি গইল্লে ইমান যাইবো গই। ইয়ান আরো ইয়ানত্তুন কঠিন বেশি। তই আজিয়া আঁরা বড় হোয়াইল্যা ভাইগ্যবান। অনরা আঁরা যে আইয়েরে বইত আর কি, মনে গইত্তে লাইগ্যো দে আঁরা এক্কান বিলর মইধ্যে বই লই। আঁর নবী হদ্দে, "فإن صلاتكم تبلغني إلي।" হনো উম্মতে যুদি আঁই নবীর উদ্দি দরুদ শরীফ ফরিগে, أهل محبتي وأعرفهم। আঁই নবীর রওজাত্তুন ফর্দা খুলি উম্মত ইবার চেহারা উজু চাই থাকি। আঁরা প্রয়োজনে রওজাত বই লই দে, কিন্তু মদিনার রসুল ফর্দা খুলি আঁরার চেহারা উজু চার। আঁর নবী হদ্দে চেহারা কিল্লাই চাইদ্দে, কিয়ামতর দিন যেন এগুনরে আর চিনতে ভুল ন অয়, এগুনরে যেন আঁই বুগত বাজাইয়েরে জান্নাতত লই যাইত ফারি মতন। এল্লা আঁরা যেদ্দুর আইস্যি মানুষ, আফসোস নাই। আল্লাহ নবী কবুল গরি ফেলাইলে বুঝিবা দে তকদির ফরিবর্তন অই যাইবো গই। রসুল পাকের বয়স যেত্তে 8 বছর অইয়্যে, আল্লাহর পিয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবীর বয়স যেত্তে হ বছর? মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা, দুধু মা, ইবায়ে আব্দুল মুত্তালিবরে আনিয়েরে দি ফেলাইয়্যে। মা আমেনা তো 6 বছর বয়সত দুনিয়াত্তুন ফর্দা মুবারক গরিগিয়ে। মা হালিমা আনিয়েরে আব্দুল মুত্তালিব কাবায়ে মুআজ্জামার মুতাওয়াল্লি, রসুলে পাকের দাদা, ইবারে আনি দি ফেলাইয়্যে, অনর নাতিগো অনে বুঝি লন, যে তায়েফের মইধ্যে অনর নাতিরে লই আঁই থাইকতাম, আজীবন রাখিবার খিয়াল আছিল, কিন্তু এলাকার মইধ্যে দুষ্কৃতি বাড়ি গিয়ে গই। এই আঁর ফোয়া মোহাম্মদর শরীল মোবারকত আঘাত গরিবো ফান ফান আঁত্তে লাগের। কারণ ইবাত্তুন এক এক্কান মোজেজা জিনিস দেহা যাদ্দে, বউত জনে সইজ্য গরিত ন ফারের। ইয়াল্লাই অনর নাতিরে আঁই অনর হাছে দি গেলাম। মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু, রসুল পাকের দুধু মা। আঁর নবীর দাদারে দি গেইয়্যে। রসুল পাকের দাদা ইবা হইবে, ইবা কাবা শরীফের মুতাওয়াল্লি। ইবারে হদ্দে মুস্তাজাবুদ দাওয়া। ইবা আত তুলিবার আগে দোয়া কবুল অই যাইতো গই। বড় গরি হঅ না। ইবা কাবা শরীফত ঝাড়ু দিতো দে। ইবা কাবা শরীফের মুতাওয়াল্লি, ইবা কাবাত কি দিতো দে? হিয়া আঁরা তো মুতাওয়াল্লি আর সভাপতি বানাইলে, এগুন মলই দি ঝাড়ু দিয়া দে। বুইজ্জো? বেশ কম অই গিয়ে গই। তইলে আইয়ুন, কাবায়ে মুআজ্জামার মুতাওয়াল্লি আঁর নবীরে, রসুলে পাকেরে গছি লইয়্যে। আঁর রসুলর দাদা আব্দুল মুত্তালিব চিন্তাত ফইল্লো, এহন তো আঁর নাতিরে আঁরে দি গেইয়্যে দে না। 6 মাস বয়স যেত্তে রসুলর অইয়্যে গর্ভ মোবারকত, আঁর রসুল পাকের আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত্তুন ফর্দা গরি গিয়ে। 6 বছর বয়সত মা গেইয়্যে গই, তইলে এতিম অই ন গেইয়্যে? হঅ না। বাপ মা দুনুয়া যেত্তে মারা যায়, ইবারে হদ্দে এতিম অইয়্যে, সিঁয়রে গেইয়্যে গই। হয় না? হয়। এতিম কারে হয়? এতিম হদ্দে নাবালেগ অবস্থায় যুদি হনো মানুষ মারা যায়, ফোয়া ইবারে হদ্দে, এসে হন নি? নাবালেগ অবস্থায় যুদি মা বাপ মারা যায়, ইবারে হদ্দে এতিম। ইয়াত আষ্ট ফোয়ার বাফে হদ্দে আঁই এতিম। এসে। ওই বোর্ডর খাট ইয়ান খাইবার লাই চইলেরি। তইলে এতিম শুধু থাইবো দে নাবালেগ ফইজ্জন্ত, বালেগ অইলে ইবা আর এতিম নাই। মসলা ইয়ান খিয়াল রাইক্কো। তইলে আইয়ুন, আঁর রসুলর নাতি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হ বছর হইলাম দে? 8 বছর বয়স। আল্লাহর পিয়ারা মাহবুব নবীরে লইয়েরে আঁর রসুলর দাদা চিন্তাত ফরিগিয়ে। কারণ আঁর রসুলর দাদিও তো দুনিয়াত নাই। দাদা আছে দে না, দাদিও। রসুল পাকের মাও দুনিয়াত্তুন ফর্দা মোবারক অইয়্যে। বাফও গেইয়্যে গই 6 মাস গর্ভ অবস্থায় থাকা অবস্থায়। আঁর রসুলর দাদাত্তে ফোয়া আছিল দে দস্যু। আব্দুল মুত্তালিব রদিয়াল্লাহু তাআলা আনহুত্তে ফোয়া আছিল দে হউয়া? মাইয়াফোয়া আছিল দে ছউয়া। মোট হজন? 16 জন। আব্দুল মুত্তালিবত্তে মাইয়াফোয়াদ্দে ফোয়ায়ে মিলি হজন? এত্তুন একজন মারা গেইয়্যে, ইবার নাম অইলদে আঁর রসুলর আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু। তইলে আর বাদ বাকিগুন আছে না? এক্কান বুঝিতে লাইগ্গন না? না, আঁর রসুলর দাদায় হদ্দে, আঁইও তো বুড়ো অই যাইর গই, হন টাইমত আঁই মারা যাই। এহন আঁর এই নাতির দায়িত্বয়ান হারে দিত ফারির? মাও নাই, বাফও মারা গেইয়ে গই। এহন এই নাতির দায়িত্ব হারে দির? চিন্তা গইত্তে গইত্তে আঁর রসুলর দাদা আব্দুল মুত্তালিবে ফোয়া আরো নউয়া নাই নিয়ে? আচ্ছা, হন নি? ফোয়া নউয়া বেয়াগ্গুনরে ডাইক্কে। খাজা আব্দুল্লাহ তো পর্দা মোবারক অইয়ে, আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু। হযরত আব্বাস রাদিয়াল্লাহু, আঁর রসুলর চাচা, আবু তালেব আঁর রসুলর চাচা, আল হারিস, আল জুবাইর, আবু লাহাব, এগুন অইলদে বেগ্গুন রসুল পাকর চাচা। বেগ্গুনরে ডাইক্কে। তারা চিন্তাত ফইল্লো দে, আঁর আব্বা তো ইভাবে আঁরা বেগ্গুনরে এইল্লা হনদিন ন ডাকে, আজিয়া কিল্লাই ডাকের? নিশ্চয় আঁর আব্বার হনো এক্কান উদ্দেশ্য আছে। ফোয়া বেগ্গুনরে ডাকি আঁর রসুল পাকরে আঁর রসুলর দাদার লান মোবারকত বোয়াইয়ে। ইবা নুরানি নবী ন না? নূর ভাসের। আহসানান নাস ওয়াজহান ওয়া আহসানাহুম খলকান। সৃষ্টি জগতর নুরুন নবীত্তুন সুন্দর নূর মোবারক আর কিয়া ন আছিল। এক্কা বড় গরি। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আঁর রসুলর প্রথমা স্ত্রী হদ্দে, অন্ধকার কবরত, উঁইসর অন্ধকার কবরর মইধ্যে, দুরা ঘরর মইধ্যে, আঁধারর মইধ্যে সুইচ গলাইত থাইত্তাম দে, যেত্তে নুরুন নবী ঘরত আইস্তো, আঁই আঁধার কবরত, আঁধার ঘরর মইধ্যে, সুইচর মইধ্যে কি গলাইতাম? সুতো ঢুকাইতাম। তইলে নূরর নবীর নূরর প্রকাশ ইন হইলে চিন্তা গরো। এক্কান বড় গরি হঅ না। নুরুন নবী ঘরত আইলে সুইচত কি গলাইতো হদ্দে? তার মানি ইবা হইল্লা নূর। সুবহানাল্লাহ। ফোয়া বেয়াগ্গুন অত্তর অই গিয়ে। আল হারিস, আল জুবাইর, হযরত আব্বাস, আবু তালেব, আবু লাহাব, রসুলর চাচা। আবু জেহেল আবার চাচা ন, ইবা ফারাইল্লা চাচা। আবার ইয়ান খিয়াল রাইক্কো। আবু জেহেল অইলদে ফারাইল্লা চাচা। ফোয়া নজন বেয়াগ্গুনরে ডাকিয়েরে হদ্দে, ও ফুতাইন, তুঁয়ারারে ডাক্কি দে এক্কান উদ্দেশ্য। আঁর নাতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মাও গেইয়ে গই দুনিয়াত্তুন, বাফও ফর্দা গরি গিয়ে। এহন আঁইও হন টাইমত যাই গই, হোয়াই ন যা, আঁইও বুড়ো অই গেই গই। এহন আঁর নাতিবারে যুদি আঁই এক্কান সুন্দর জাগাত দি যাইত ন ফারি, লাই যাইত ন ফারি, তইলে আঁই মরিয়েরেও কি ফাইতাম ন? শান্তি ন ফাইয়ুম। এহন আঁর নাতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবার দায়িত্বয়ান হনে লবি হঅ, কিন্তু দায়িত্ব দে শর্ত আছে। শর্ত অইলদে জানত্তুন, বউঅত্তুন, ফোয়াত্তুন, মালত্তুন, ধনত্তুন, সম্পত্তিত্তুন। জানত্তুন, মালত্তুন, ধনত্তুন, বউ ফোয়াত্তুন আঁর নাতিরে বেশি ভালোবাসিত ফারিবো দে এইল্লা গরিয়েরে কাবা শরীফর গিলাফ ধরিয়েরে ওয়াদা গরা ফরিবো। শর্ত বড় মজবুত ন? সময়ে বউত জনে দায়িত্ব লদে না, বউঅর তালত বাজি আবার ইবারে অবহেলা বানাই ফেলায়। এই হন নি? এইল্লা অই ন যা না? এলা আব্দুল মুত্তালিব রাদিয়াল্লাহু শর্ত চঅ। হনে লইত ফারিবা হঅ। হযরত আব্বাস রাদিয়াল্লাহু হদ্দে, আঁরে দি ফেল। হদ্দে দায়িত্ব লইত ফারিবা না? হদ্দে দায়িত্ব কিল্লা লর, আঁরে দঅ। হযরতে আল হারিস, আল জুবাইর, আবু লাহাবে হদ্দে, শর্ত টর্ত কিল্লা লর আব্বাজান, আঁরারে দি ফেল, আঁর ভাইফুতরে আঁরা ফাইল্লুম দে এরি। আব্দুল মুত্তালিবে হদ্দে এইল্লা অইতো ন। আব্দুল মুত্তালিবে জানে দে ইবা হনো সাধারণ হনো ফোয়া, আচ্ছা, হন নি? নয়। ইবা ইমামুল আম্বিয়া। কিন্তু কিয়রে দুনিয়ারে প্রকান্য গরেদ্দে? রসুল পাক কি 40 বছরর নবী নিয়ে? আচ্ছা, হন নি? নুরুন নবী নিজে হদ্দে রসুল পাকর জবানে, কুনতু নাবিয়্যান বাইনাল মাই ওয়াত তিন। মেডি আর ফানি তো দূরর কথা, জান্নাত জাহান্নামত যেত্তে তৈয়ার ন অই, কাবা শরীফর অস্তিত্ব নাই। আঁই আদম তো দূরর কথা, আঁই বউত আগর নবী। আউয়ালু, আউয়ালু মানি প্রথম। আউয়ালু মা খালাকাল্লাহু নূরি, সর্বপ্রথম আল্লাহর কুদরতর নূরত্তুন আঁই নবীর নূররে প্রথম বানাইয়্যে আল্লায়। আঁর নবীয়ে হদ্দে, "أنا نور من نور الله وكل شيء من نوري।" আঁই নবী নূর, আঁর নূরত্তুন গোডা সৃষ্টি জগৎ, 18,000 মখলুকাত আল্লায় বানাইয়্যে। তইলে নবী ইবা আজিয়ার নবী ন, 40 বছরকে নবী ন, বউত আগর নবী। সুবহানাল্লাহ। যেত্তে লা ইলাহা ইল্লাল্লাহ আছে, এত্তে মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছে। যেডে লা ইলাহা ইল্লাল্লাহ আছে, এই টাইমত মুহাম্মাদুর রাসূলুল্লাহও আছিল, আছিল। সুবহানাল্লাহ। তইলে ইয়ন শেষ পর্যায়ে হদে লেড্ডের ডের গেলোয়া অইলে অইতো ন। লঅনর মতো, দায়িত্ব লঅনর মতো লোয়া ফরিবো। শেষ পর্যায়ে আঁর রসুলর ছোড চাচা হযরত আবু তালেব, ইবা আবু তালেব অইলদে হযরত আলীর বাপ, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর বাপ। ইবা হদ্দে, "আব্বাজান, অনত্তে যুদি মহব্বত লাগে, আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই জানত্তুন, ধনত্তুন, ব্যবসাত্তুন, ফোয়াত্তুন, বউত্তুন, আঁর ভাইফুতরে আঁই বেশি মহব্বত গইরগুম। মনে চাইলে আঁরে দি ফেলাইত ফারিবে।" এ দায়িত্ব লদ্দে হনে? হযরতে আবু তালেব। হযরত আলী রাদিয়াল্লাহু আব্বাজান আবু তালেব। আঁরে দি ফেলাইত ফারিবে। আইজো হযরত আলী রাদিয়াল্লাহু জন্মগ্রহণ ন গরে, এ দায়িত্ব লদ্দে। তই আচ্ছা, ঠিক আছে। ফোয়াগুনত্তু ফুছার লর, জিজ্ঞেস গরের আব্দুল মুত্তালিব। আবু তালেবে চার, তোঁয়ার ভাইফুতরে কি তেঁরে দি ফেলাইয়ুম না? ইতারা হদ্দে দি ফেলো, আঁরাও যাইয়েরে চাইয়ুম দেরি। আঁরাও যাইয়েরে আঁর ভাইফুতরে এডে মহব্বত গরিগুম, দি ফেলো। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়েরে, আইয়ো ভাইফুত, দয়াল নবীরে লইয়েরে ঘরর উজু আঁডা শুরু গইল্লো আবু তালেবে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর আব্বাজান। লই যাইতে লই যাইতে আধা ফঁতত আধা মাইজ্জাত থাইম্মে, মনে মনে চিন্তা গরের, জানত্তুন, ধনত্তুন, বউত্তুন, ফোয়াত্তুন, ব্যবসাত্তুন আঁর ভাইফুতরে আঁই বেশি মহব্বত গরিগুম বিলি হই, আঁর বাপ আব্দুল মুত্তালিবর লয় ওয়াদা গরিয়েরে আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁই আন্নি। কিন্তু ঘরত যুদি বউয়ে ডিস্টার্ব গরে, তইলে তো বেগ্গুন মার্ডার, ভাবের দে। ঘরত যুদি বউয়ে যুদি এক্কানা ডিস্টার্ব গরে, বেগ্গুন তো মার্ডার, মনে মনে ভাবের দে। তবু আল্লার শরত লই যাগই।